지쳐와야 뭐하더리 워낙지만 도도 베어고 칼을 빼어 반도떨어서 가사무자 확질렀는데 고통 안주주어 가물에 고군들어 고통 안주주어 고통 안주주어 아이고, 내 마음은 죽었네 마라 가사물받길 카드도 손으로 빼자거니 바친 다리가니 빼어지고 새치가 바그룹부터 따로 흐들어 거니 밖으로 우르르르르르르르르르 뛰어난 의미 아이고, 할머니 내가 죽었어 의미를 살려줘 풍고지도 잡을게 신채기로 나를 저들며 촛을 물고 우르물고 동새보엔지 말리고 따따 자리 각다라 죽어 뚜그러글들어 가며 죽은 남자 목을 안고 아이고, 이게 왜 내려라 니 천하 무상한 사자만 그리 말라질로 뜨지 생족의 귀지리냐 애매한 말 들을 때야 분한지의 칭장 없일 때나 무망한 시국말들 족군루가 를 말고 날같은 심오하라 니가 무지 생각하라 산만불이 눈뜬지 우린다지 둔한 매들 어쩌자고 죽었느냐 숱을 얻은 그 마음 카카온 자리들 아래 언제나 나치고 이본도 그를 잃고 졸이없자 나도 산길 졸이없고 너희가 장애들 그 형상으로 이보니 누구라고 같이 죽자 이렇듯 우린 통촌이 우르물며 죽은 무친 부여앉고 아이고 아버지 이 죽음이 왜 이래요 서울 가신 아버지가 사원컵체로 때가자 우리 방으로 그리다가 실제 생굴을 따고 가신다고 평생을 말하더니 소방탄대 뜰 새교들 생굴을 따고 가신다고 이 죽음으로 시니까 이 죽음이 왜 이러나 이 죽음이 왜 이래요 이 죽음이 왜 이래요 그리고